ล่าสุด พงษ์ลำเพลินออกมาเคลื่อนไหว ฟาดกลับวงหมอลำ ตอนอยากได้ข้อยมาเว้าโคตรดีนู่นนี่นั่น พอข้อยมาอยู่ พอข้อยมาทำการแสดงนำ ตกลงปลงใจ ผัดกลับมาเว้าให้ข้อยว่ามาสร้างความแตกแยกในองค์กร ว่าซั่นเด้ ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกแล้วท่านผู้ชม ค่อยค่ำยามแลง อากาศมื้อนี้เย็นหนาวตั้งแต่เช้าจนฮอดแลง บ่มีเห็นฮอดแสงตะเว็น บ้านพวกท่านพี่น้องทางฝั่งไทยเป็นคือกันหรือบ่ สำหรับเจบ่าวลาว อยู่บ้านเจบ่าวลาวนี่ หนาวเย็น บ่มีฮอดแสงแดดหมดมื้อเลยเด้อท่านผู้ชม FC แฟนคลับ บ่แน่ได้ค่ำคืนนี้ฝนก็อาจจะตกแบบเก่าแบบเคยก็เป็นไปได้เนาะ มาคลิปนี้เจบ่าวลาวอยากจะพาทุกคนไปติดตามเรื่องราวข้อมูลข่าวสารที่มันเกิดขึ้นมื้อวานนี้ สามคนที่สำคัญอยู่ในวงอลังการโชว์ออกมาโพสต์ต่างๆ นานา ต่างฝ่ายต่างก็มีมุมมองเป็นของตนเอง จนเฮ็ดให้กระแสสังคมมันฮือกระเพื่อม หลายคนก็ไปสอดส่องถึงที่ไปที่มาว่ามันเกิดอิหยังขึ้นกับวงใหม่อลังการโชว์กันแท้ คนแรกที่ออกมาโพสต์นั่นก็คือเนาะ กำนันแพ และก็คนที่สองออกมาโพสต์นั่นก็คือพิธีกรคนดังประจำวงพงษ์ลำเพลิน และคนที่สามออกมาโพสต์นั่นก็คือบอสนุเนาะ หัวหน้าวงของวงเสียงวิหค และก็อลังการโชว์นั่นเอง ซึ่งพวกเราสามารถจับเนื้อในใจความกันแล้วว่า มันเป็นแนวนี้เนาะ ก็คือมีปัญหากันในภายในหั่นแหละ ซึ่งข้อยคิดว่ามันน่าจะเนื่องจากทางพงษ์ลำเพลินเพิ่นไปวิพากษ์วิจารณ์ เพิ่นไปโพสต์ตำหนิติเตือนศิลปินคนหนึ่งเนาะ เนื่องด้วยความว่าเตือนแล้วบ่ฟังหั้นนะ แล้วไปเฮ็ดผิดพลาดนะ เขาก็เลยของขึ้น เตือนด้วยความฮักความแพง อยากให้ได้ดี อยากให้เป็นผู้ดับผู้ดี อยากให้เก่งกล้าหน้าบาน แต่บังเอิญว่าการเตือนนั่น เตือนอยู่ทางสาธารณะ มันก็เลยว่าเกิดประเด็นดราม่าตีกลับ ผ่านมาบ่กี่เท่าใดมื้อ พงษ์ลำเพลินก็ประกาศลาลงจากอลังการโชว์อย่างเป็นทางการ หลังจากนั้นก็เกิดประเด็นดราม่า โพสต์ตอบโต้กันไปตอบโต้กันมา บางคนก็ว่าเชื่อมโยง บางคนก็ว่าบ่เกี่ยว แต่คันคนที่ไปอ่านเบิ่งแล้วเขาก็ฮู้แหละ มันเกี่ยวกันหั่นแหละท่านผู้ชมเนาะ และล่าสุดเมื่อ 8 ชั่วโมงที่ผ่านมานี่ พงษ์ลำเพลินก็มาเคลื่อนไหวอีกครั้งหนึ่งว่า ผมมาสร้างผลงาน บ่ได้มาสร้างความแตกแยก ผมหางานให้วง บ่เคยหาเรื่อง ผลงานบนเวที ผมเป็นคนสร้างสรรค์ แล้วคุณสร้างอะไร ว่าซั่นเด้ ตอนอยากได้ผมมาพูดดีๆ นู่นนี่นั่น พอผมมาแล้ว มาว่าผมสร้างความแตกแยกซะงั้น ผมยุติบทบาทลงจากวงให้แล้ว คงจะถูกใจแล้วเนาะครับ พงษ์ลำเพลินรู้สึกเสียใจเป็นอย่างมาก นี่เป็นการตอกย้ำอีกครั้งหนึ่งว่าพงษ์ลำเพลินคงจะบ่มีวันกลับไปที่วงอลังการโชว์เป็นแท้แน่นอน 100 เปอร์เซ็นต์ และเฮาก็จะฮู้แล้วว่ามันมีปัญหากันอยู่ในวงแท้ แต่ผู้ใดเป็นผู้โพสต์ แต่ผู้ใดเป็นผู้เว้าให้พงษ์ลำเพลิน ผู้ที่คุมบังเหียนอยู่วงอลังการโชว์ นั่นก็คือกำนันแพ และอีกคนหนึ่งก็คือลุงใหญ่หรือว่าผู้จัดการใหญ่ และกับผู้ที่มีการตัดสินใจอยู่ในวงอลังการโชว์ได้ก็ที่มีบอสนก บอสนุ แล้วเรื่องราวมันเกิดขึ้นมาได้แนวใด หรือว่าเกิดความบ่เข้าใจกันระหว่างกำนันแพและกับพงษ์ลำเพลินหรือบ่ เพราะคนที่จะมีอำนาจมาเว้าให้พงษ์ลำเพลินได้ ก็จะเป็นหัวหน้าวง ก็จะเป็นผู้จัดการ ผู้บริหารวง แล้วมันเกิดอีหยังขึ้นกับเรื่องนี้ ต้นตอความแตกแยกเฮ็ดให้ลาลงกลางคันแบบนี้ มันคือเรื่องอีหยัง อันนี้หลายคนตั้งคำถาม แต่ข้อยฮู้อยู่ในใจแล้ว และข้อยเชื่อว่าทุกคนก็ฮู้อยู่ในใจแล้วว่า ต้นปลายสาเหตุเฮ็ดให้มันแตกหักกัน มันคือเรื่องใด มันก็น่าจะ โตพระเอก โตน่ะพิธีกรพงษ์ลำเพลินกะด้วยความหวังดี โพสต์ตำหนิติเตือนไป แต่ก็จะมีคนมาตำหนิติเตือนพงษ์ลำเพลินอีกครั้งหนึ่ง อาจจะเกิดความบ่พอใจกันอยู่ในองค์กรบ่ นู่นนี่นั่น มันก็เลยก่อให้เกิด เอ้า ในเมื่อเจ้าบ่เชื่อใจข้อย เพราะข้อยเฮ็ดไป ข้อยหวังดีกับวง อยากให้ศิลปินมีความสามารถหลายขึ้นกว่าเก่า บ่ให้มันผิดพลาด เจ้าซ้อนมาตำหนิติเตือนข้อยแฮง ซั้นข้อยสิลาออกให้ซะ มันก็เลยเกิดปัญหาแนวนี้ ก็เลยลาออกไป ลาออกไปหั้นแหละ ตามที่ข้อยเบิ่งน่ะ แต่ปัญหาที่ตามมานั่นก็คือ พงษ์ลำเพลินออกไปแล้ว แล้วแฟนสาวของเพิ่นเด้บาดเนี่ย คนที่สำคัญเป็นนางเอกประจำวงอลังการโชว์ด้วย ซ้ำไปเป็นบุคคลที่สำคัญ คันถ้าพงษ์ลำเพลินทะเลาะวิวาท ทะเลาะเบาะแว้งกันอยู่ในองค์กรแบบนี้อยู่บ่ได้แล้ว ข้อยคิดว่าแฟนของเพิ่นก็คงจะบ่อยู่แล้ว ก็คงจะบ่อยู่ แต่เมื่อใด มื้อใด เพิ่นจะลาลงอีก อันนี้เป็นจุดสำคัญ เฮาต้องได้ติดตามกันอย่างใกล้ชิดนี่นะ คันถามข้อยนะ คันข้อยลาออกแล้ว ข้อยก็คงจะบ่ให้แฟนสาวข้อยอยู่แน่นอน ข้อยต้องให้แฟนสาวข้อยลงแน่นอน สำหรับตัวข้อยได้ แต่ข้อยบ่ฮู้จักว่าพงษ์ลำเพลินกับแฟนสาวเขาเจ้าตกลงกันแนวใด หรือว่าจะอยู่ฮอดถ้าปิดฤดูกาลบ่ อันนี้นะ เฮาต้องติดตามอย่างใกล้ชิดก็แล้วกัน ท่านผู้ชม FC แฟนคลับ หลังจากที่พงษ์ลำเพลินประกาศลงแล้วเนาะ มาเบิ่งคอมเมนต์เบิ่งเนาะ เพิ่นก็ยังมาคอมเมนต์อีก อันน่ะ อยู่ในคอมเมนต์ได้ว่า ผมปล่อยผ่านมาทุกเรื่อง ไม่ค่อยว่าใคร ถ้าไม่สุดจริงๆ จะไม่โพสต์แบบนี้ ขอโทษแม่ๆ พี่ๆ ด้วยนะครับ แล้วก็มีคนมาตอบว่า สู้ๆ เด้อ คนบ้านเฮา ว่าซั่นเด้ ผู้ต่อมาก็มาโพสต์ว่า ใจเย็นๆ ครับ รอดูเหมือนเดิม ที่อลังการโชว์ค่ะ ว่าซั่น คนนี้บอกว่า ดีเทลเส้นทางชีวิตของพงษ์กับพี่ต่าย นี้เอามาทำเป็นละครได้เลยครับ ส่วนหมอลำ สาวหมอลำเร่ร่อนกับหนุ่มพิธีกร กับหนุ่มพิธีกรจรจัด อ้าว ผู้ใดเว้าให้เขาขนาดนี้วะ ซ่างเว้าแท้เจ้า โอ้ย ไปเว้าให้เขาขนาดนั้น นี่ เป็นพระเป็นเจ้า มาโยงยังกับทางโลก มายุ่งอะไรกับทางโลก เฮ้ย ข้อยบ่น่าอ่านคอมเมนต์นี้เลย มันบ่สมควรที่จะมาคอมเมนต์แนวนี้เด้อ ท่านผู้ชม FC แฟนคลับ หมดอารมณ์เลยซะ ข้อยบ่คอมเมนต์ต่อกันแล้วกัน ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้วเฮาก็ คันถ้าผู้ติดตามมาเรื่องราวนี้อย่างใกล้ชิดก็คงจะเข้าใจว่าเรื่องนี้มันเกี่ยวกับเรื่องหยัง โยงกับเรื่องใด ท่านผู้ชม FC แฟนคลับ ให้ทุกคนวิเคราะห์นำกัน ไผมีคำตำหนิติชมที่แตกต่างจากแนวนี้ หรือว่าคือกัน ก็สามารถส่งข่าวมาใต้คอมเมนต์ แลกเปลี่ยนบทเรียนนำกันก็ได้ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี